హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ లైక్ అన్బాక్సింగ్ అండ్ ఎక్స్పెరిమెంట్స్. సో ఫ్రెండ్స్, నేను లాస్ట్ టైం వీడియోలో చెప్పినట్టుగానే ఈసారి ఈ వీడియో గేమ్ అప్లోడ్ చేస్తాను నేను. సో మనం గేమ్ అయితే స్టార్ట్ చేద్దాం. సో నా లెట్స్ స్టార్ట్ ది గేమ్. ఓకే, సో మనం సింగిల్ ప్లేయర్ కాబట్టి సింగిల్ ప్లేయర్ సెలెక్ట్ చేద్దాం. రేస్ మనకి మ్యారియోనే ఇష్టం కాబట్టి వెహికల్ అయితే నాకు ఈ బైక్ ఇష్టం బాగా. సో ఒకసారి ఈ బైక్ మీద ట్రై చేద్దామా లేదా ఇదేనా? ఒకసారి దీని మీద కూడా ట్రై వద్దులే, ఇదే ఆడదాం. కాబట్టి నెక్స్ట్ వీడియోలో ఈ బైక్ ట్రై చేద్దాం, కానీ ఇప్పుడైతే ఈ బైక్తోనే ఆడదాం మనం. టైర్స్ కూడా ఈ బైక్కి ఇదే సెట్ అవుతాయి, మీరు చూడొచ్చు ఒకసారి. ఓకే, లెట్స్ మూవ్. ఇప్పుడు ఏరియా అయితే నేను చూసిన వాటిలో ఈ ప్లేస్ ఒకటి బాగుంటుంది. సో ఫస్ట్ రేస్ ఈ ప్లేస్లో స్టార్ట్ చేద్దాం. సో నేను లెట్స్ స్టార్ట్ ది గేమ్. ఈ రేస్లో మీరు లాస్ట్ వీడియో చూసినట్టయితే టోటల్గా 4 రేసెస్ ఉంటాయి. ఒక్కొక్క రేస్లో 3 రౌండ్స్ ఫస్ట్ కంప్లీట్ చేయాలి, అదే టార్గెట్. ఓకే, మనం లాస్ట్ ప్లేస్లో ఉన్నాం ఇప్పుడు, కానీ ఇప్పుడు మనమే ఫస్ట్ రావాలి. ఓకే, 7th ప్లేస్ కాదు, 4th, 3rd, 2nd, ఇంకొక్కడ ఉన్నాం. ఫస్ట్లో దాటేయచ్చు అందరినీ, కానీ లాస్ట్కి వచ్చేప్పటికి ఇదిగో వీళ్ళంటే వస్తాడు ఒక్కొక్కడు. ఈ ప్లేస్లో బూస్టర్స్ ఎక్కువ ఉంటాయి మనం కరెక్ట్గా యూజ్ చేసుకోవాలి, కానీ బూస్టర్స్ ఎక్కువ ఉంటాయి ఈ ప్లేస్లో. ఒక డిస్టెన్స్ స్కిడ్ అయ్యేది. 4th ప్లేస్. చాలామంది ఉన్నారు మళ్ళీ. ఇవన్నీ బూస్టర్స్ ఫ్రెండ్స్, మీరు చూసినట్లయితే లాస్ట్ టైం నేను అప్లోడ్ చేసిన వీడియోలో అయితే మనం అన్ని రేసెస్ కలిపి 2nd ప్లేస్ వచ్చాము. చూసారు, 80% అయినా ఫస్ట్ ప్లేస్ మనమే రావాలి, అలాగే మనం విన్ అవ్వాలి. ఇప్పుడు మనమే ఫస్ట్ ప్లేస్. ఇదేంటి అనుకోకుండా చేయలేదు. ఓకే, ఇప్పుడు మనమే ఫస్ట్ ప్లేస్. ఇలా 3 రౌండ్స్ ఎవరైతే ఫస్ట్ కంప్లీట్ చేస్తారో వాళ్ళే విన్ అయినట్టు. సో ఆల్రెడీ మనం ఫస్ట్ రౌండ్ కంప్లీట్ చేసాం కాబట్టి ఎవరు మనకి టార్గెట్ పెట్టారు. సో మనం ఫస్ట్ రౌండ్ ఫస్ట్ కంప్లీట్ చేసాం కాబట్టి ఇంకా 2 రౌండ్స్ ఉన్నాయి. ఈ 2 రౌండ్స్ కూడా మనమే ఫస్ట్ కంప్లీట్ చేస్తే 2nd రేస్లో మనమే ఫస్ట్ ఉంటాం. ఓకే, ప్రస్తుతానికి అయితే మనమే ఫస్ట్ ఉన్నాం. ఇంకా అటు సైడ్ వెళ్ళాలనుకోలేదు, నెక్స్ట్ రౌండ్ అటు సైడ్ వెళ్దాం. మనమే ఫస్ట్ ప్లేస్లో ఉన్నాం కాబట్టి మన అంట్లో చాలామంది ఉన్నారు. ఇక్కడ మీకు మ్యాప్ అయ్యో వచ్చాడు 3rd ప్లేసా? అవునా, అవునా, అయ్యో అయ్యో అయ్యో, సరే టైంలో వస్తానండి అన్నీ. ఓకే, మనం ఫస్ట్ ప్లేస్. ఎవరో పెద్ద టార్గెట్ వేసాక అయ్యో అయ్యో అయ్యో, వాడికి బూస్టర్ వచ్చింది, ఇంక వెళ్ళిపోయాడు మనం. అయ్యో, నాకు వచ్చిందమ్మా ఉన్నాయి ఇవాళ. ఎంతమంది వస్తారు? 3rd ప్లేస్ అంట, ఎందుకు? కానీ మనమే ఫస్ట్ రావాలి ఎలాగైనా. ఇప్పుడు ఏంటంటే మనం 2nd ప్లేస్ ఉన్నాం. ఫస్ట్ రేస్లో 2 రౌండ్స్ కంప్లీట్ చేసాం, ఇది 3rd రౌండ్. ఇందాక ఫస్ట్ రౌండ్ మనమే ఫస్ట్ కంప్లీట్ చేసాం, 2nd రౌండ్ మనం 3rd ప్లేస్. ఎలాగైనా ఫస్ట్ రావాలి. 2nd ప్లేస్. ఇంకా వాడు కూడా ఉన్నాడు. మన చేతికి ఉన్న బూస్టర్లు దొరికినా బాగుంది. అయ్యో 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 అయ్యో, ఇప్పుడైతే అలాగే చేతికి ఉన్న బూస్టర్లు దొరికితే బాగుంది. మరీ 4th ప్లేస్ అంటే ఒకటి వచ్చింది. 2nd ప్లేస్. ఈ ప్లేస్ ఇలా మనం ఇందాక వెళ్ళలేదు కదా, మనకు బూస్టర్లు వచ్చింది. ఇప్పుడు మనమే ఫస్ట్ ప్లేస్లో ఉన్నాం. ఇప్పుడు ఇంకో బూస్టర్. ఓకే, అయ్యయ్యో, మన మీద పెద్దగానే వేస్తున్నారా? అరే వచ్చేసాడు. అరే
సెకండ్ ప్లేస్ గుద్దే అది. ఓకే, థ్యాంక్ యూ బ్రో. వాడినే గుద్దుకున్నాడు. సో మనమే ఫస్ట్ ఇప్పుడు ఎలాగా. సో ఫస్ట్ రేస్ అయితే ఫినిష్ చేసాం. సో ఫస్ట్ రేస్లో మనం ఫస్ట్ ప్లేస్. ఓకే, ఇప్పుడు సెకండ్ రేస్ స్టార్ట్ చేద్దాం. సెకండ్ రేస్లో మనం ఏ ప్లేస్ చూస్ చేద్దామంటే మనం ఈ ప్లేస్ చూస్తాం. ఈ రౌండ్లో కూడా అంతే. సెకండ్ రేస్లో కూడా ఎవరైతే ఫస్ట్ 3 రౌండ్స్ కంప్లీట్ చేస్తారో వాళ్ళే విన్ అయినట్టు. ఇప్పుడు ఇందాక మనం లాస్ట్ రౌండ్ అదే 3 రౌండ్స్ ఫస్ట్ కంప్లీట్ చేసాం కదా, అదే లాస్ట్ రౌండ్ ఫస్ట్ కంప్లీట్ చేసాం కదా. సో అందుకని ఇక్కడ మన రేస్లో ఫస్ట్ ప్లేస్ మనమే ఉంటుంది. చూడండి, ఇక్కడ మన వెనకాల అందరూ ఉన్నారు ఇందాక మీరు చూసినట్లు. సో ఇది కూడా 3 రౌండ్స్ ఎవరైతే ఫస్ట్ కంప్లీట్ చేస్తారో వాళ్ళు విన్ అయినట్టు ఈ రౌండ్లో, అదే ఈ రేస్లో. ఫస్ట్ రౌండ్ స్టార్ట్ అయిపోయింది. మనకి ఎటువంటి బూస్టర్ దక్కల. బూస్టర్ కానీ వెపన్ కానీ, అంటే వెపన్ అంటే పెద్ద వెపన్ కాదు గేమ్లో. ఓకే, ఇక్కడ 2 దొరికినాయి మనకి. ఓకే, ముందులో ఉన్నాడు, వాడిని వేసుకున్నాం గట్టిగా. కానీ ఎగ్జాక్ట్ క్లారిటీ లేదు వాడు. ఇప్పుడు ఓకే వస్తున్నా. అది పడింది గట్టిగా. మనమే ఫస్ట్ ప్లేస్ ఇప్పుడు. ఇప్పుడు మన చేతిలో ఇంకొక వెపన్ ఉంది కాబట్టి మన ముందులో ఎవరైనా వచ్చినా వెంటనే అటాక్ చేయొచ్చు. ఎవడో వస్తున్నాడు అనమాట. ఇక్కడికి వచ్చామంటే ఆల్మోస్ట్ రేస్ అయిపోయినట్టే. ఓకే, సో సెకండ్ రేస్లో ఫస్ట్ రౌండ్ మనమే ఫస్ట్ కంప్లీట్ చేసాం. సెకండ్ రౌండ్ అయితే స్టార్ట్ అయింది. అయ్యో జస్ట్ సెకండ్ రౌండ్లో మనమే ఫస్ట్ ఉన్నాం. సెకండ్ రౌండ్ కూడా మనమే ఫస్ట్ కంప్లీట్. ఎవరు గట్టిగానే వేస్తున్నాం మనకి. అది నన్ను వేసాడు, వాడిని వేసాడు. ఇంకొకట అది వాడి కూడా అయిపోయింది. చేతిలో ఉన్నబట్టి కొద్దిగా ఎంతో కొంత హెల్ప్ అయింది. లేకపోతే అయ్యో ఇంకొకడు వాడి మీద వేసాను. బట్ వాడి కథలు 2 వచ్చారు కదా, అది అట్లా ఉంటుంది. ఇప్పుడు మనం ఫస్ట్ ఇద్దరిని గుద్దుకుని మరీ వచ్చేసాం మనం. ఓకే, ఇప్పుడు కూడా అయ్యో స్కిడ్ అయింది. చూసుకోవాలి. ఇక్కడ వచ్చామంటే ఆల్మోస్ట్ రేస్ అయిపోయినట్టే. సెకండ్ రౌండ్ కాకపోతే నాకు ఇక్కడ ఏం క్లారిటీ కనబట్లేదు మనం ఎక్కడున్నాం అనేది. ఓకే, సెకండ్ ప్లేస్ అంట. ఓకే, మనమే ఫస్ట్. ఎవరు గట్టిగా వేసారు కాకపోతే మన అనుకున్నాడు తగి. అయ్యో అరే వస్తున్నాం ఉండరా కనీసం. అయ్యరే చీటింగ్ బ్రో. ఓకే, ఒకడికి వేసాం మనం. సెకండ్ ప్లేస్, మళ్ళీ ఫస్ట్ ప్లేస్. జాగ్రత్తగా ఉండాలి మరి. ఓకే, ఇప్పుడు రండి. నాకు దగ్గరకు వచ్చినా అయిపోతారు ఒకరు. పవర్ఫుల్ లేదు అంటే పవర్ఫుల్ అంటే ఏం లేదు, దగ్గరకు వచ్చిన కూడా గట్టిగా వేయచ్చు. అయ్యో అనవసరంగా వేస్తానే. డిస్టెన్స్ చూసుకోవాలి, అది నాకు ఇష్టం. బోస్ట్ తోటి వచ్చింది. అది సెకండ్ ప్లేస్. కానీ ఇక్కడ ఏంటంటే ఆల్మోస్ట్ రేస్ అయిపోయింది. మనమే ఫస్ట్ అయితే ఓకే అట్లా. నాకు ముందర ఎవరు ఉన్నారనుకున్నా, అట్లా లేరు. సో మనమే విన్ అయ్యాం. సెకండ్ రేస్లో మనమే ఫస్ట్ ప్లేస్. ఓకే, గుడ్. సెకండ్ రేస్లో కూడా మనమే ఫస్ట్ వచ్చాం. సో ఇప్పుడు థర్డ్ రేస్ స్టార్ట్ చేద్దాం. అంతకుముందు కొద్దిగా వాల్యూమ్ తగ్గిస్తాను, మీకు కొద్దిగా క్లియర్గా ఉంటుంది. ఓకే, సో ఇప్పుడు నెక్స్ట్ రేస్ స్టార్ట్ చేద్దాం. ఇప్పుడు థర్డ్ రేస్ మొదలవుతుంది. సేమ్ థర్డ్ రేస్లో కూడా ఇంతే. ఈసారి వేరే అంటే నేను లాస్ట్ టైం వీడియో మీరు ఎవరైనా చూసినట్లయితే ఆ వీడియో మనం ఆడిన ప్లేస్ ఈ ప్లేసే. ఆ ప్లేస్ చాలా బాగుంటుంది, అది కూడా మనం ఒకసారి ట్రై చేద్దాం. ఇప్పుడు విషయం ఏంటంటే ఈ రేస్ థర్డ్ రేస్ కదా. థర్డ్ రేస్లో కూడా ఎవరైతే ఫస్ట్ విన్ అవుతారో, 3 రౌండ్స్ ఎవరైతే ఫస్ట్ కంప్లీట్ చేస్తారో వాళ్ళు విన్ అయినట్టు. అంటే ఫస్ట్ 2 రౌండ్స్ పెద్ద లెక్క తీసుకోరు, లాస్ట్ రౌండే మెయిన్ క్యాలిక్యులేట్ చేస్తారు. సో అన్నీ కలుపుకొని ఉంటుంది లాస్ట్ స్కోర్. సో ఇప్పుడు థర్డ్ రేస్ అనేది స్టార్ట్ అయింది. థర్డ్ రేస్లో ఫస్ట్ రౌండ్ స్టార్ట్ అయింది. సెకండ్ రౌండ్, దీని తర్వాత ఇంకొక రేస్ ఉంది. ఆ రేస్ కంప్లీట్ చేయాలి.
ఇక్కడ మంచి బూస్టర్లు ఉంటాయి వరుసగా. ఇంకా ముందర ఒక్కడే ఉన్నాడు, వాడికి ఇస్తా చూడండి. ఎప్పుడైనా రోడ్డు సెంటర్లో ఉండాలి, అంటే రోడ్ మధ్యలో ఉండాలి ఇలా రేసెస్ ఆడేది. అప్పుడు ఏంటంటే మనకి ఎటు కావాలంటే అటు సింపుల్గా వెళ్ళచ్చు వాడికి ఇస్తే. ఇప్పుడు మనమే ఫస్ట్ ప్లేస్లో ఉన్నాం. ఓకే, అయ్యో గుద్దుకొని మరీ వచ్చాడు. ఇందాక మనకి అది ఇదే అవే పని, ఇందాక మిస్ అయ్యాడు కదా, ఇప్పుడు వచ్చాడు. సో థర్డ్ రేస్లో ఫస్ట్ రౌండ్ మనమే ఫస్ట్ కంప్లీట్ చేసాం. సో ఇప్పుడు థర్డ్ రేస్లో సెకండ్ రౌండ్ స్టార్ట్ అయింది. ఇప్పుడు మనమే ఫస్ట్. ఓకే, మన వెనకాల ఉన్నారు వేసాడు. ఎవరన్నా మనల్ని హిట్ చేసినప్పుడు మన దగ్గర ఉన్న కాయిన్స్ కొన్ని పడతాయి అన్నమాట. సో మనం ఇక్కడ కాయిన్స్ కలెక్ట్ చేస్తాం కదా. ఈడెప్పుడు వచ్చాడు, సర్లే. ఇదొకటి ఇప్పుడు రావో తెలియదు దీనికి. ఓకే, ఇప్పుడు మనమే ఫస్ట్ ప్లేస్లో ఉన్నాం. నాకు తెలిసి ఈ రేస్లో కూడా, అంటే థర్డ్ రేస్లో కూడా, అంటే థర్డ్ రేస్లో సెకండ్ రౌండ్ కూడా మనమే విన్ అవుతామేమో అనిపిస్తుంది. అయ్యో ఓకే, మనమే. ఎవడొస్తాడు? ఓకే, మనమే ఫస్ట్ ఉన్నాం. ఇలా మనం 6 కాయిన్స్ కలెక్ట్ చేసాం ఈ రేస్లో. 6 3 పడిపోయాను, మళ్ళీ 4. అయ్యో వచ్చేసాడు మనం దాటేసాంగా. ఓకే, మళ్ళీ 6 కాయిన్స్. ఓకే, సో థర్డ్ రేస్లో ఇది వచ్చాడు. థర్డ్ రేస్లో థర్డ్ రౌండ్ ఇది వేసుకున్నాను. అది ఇప్పుడు ఈ రేస్ కూడా మనమే విన్ అయ్యాం. సో ఇంకా ఫైనల్ రేస్ స్టార్ట్ అవుతుంది. ఇప్పుడు 3 రేసెస్ కంటిన్యూగా మనమే ఫస్ట్ వచ్చాం 3 రేసెస్లో. ఓకే, ఇప్పుడు ఫైనల్ రేస్కి ఏ ప్లేస్ సెలెక్ట్ చేద్దాము? డిజర్ట్. ఈ ప్లేస్ కూడా బాగానే ఉంటుంది కానీ కొద్దిగా జాగ్రత్తగా ఆడాలి, చాలా జాగ్రత్తగా ఆడాలి. అనుకోకుండా సెలెక్ట్ చేసాం కాకపోతే అంత ఈజీ కాదు అది. ఆ ప్లేస్ మన కంట్రోల్ చాలా జాగ్రత్తగా చేయాలి, మనం కంట్రోల్ చేసేది. చూసుకుని ఆడాలి. ఓకే, ఇప్పుడు మనమే ఫస్ట్ ఉన్నాం కానీ ఈ ప్లేస్ అంటే కొద్దిగా భయం అంటే వెళ్ళదు, చాలా జాగ్రత్తగా ఆడాలి. ఓకే, అయ్యో అనవసరంగా ఇస్తాను. ఇప్పుడు సెకండ్ ప్లేస్, థర్డ్ ప్లేస్. ఈ ప్లేస్ అంటే కొద్దిగా అంటే భయం ఉంటుంది. వాడికి వేసాను, 2 వేసాను. సెకండ్ ప్లేస్లో ఉన్నాం. ఓకే, కానీ ఓకే మన ఫస్ట్ ప్లేస్. మనం వాడిని వేయకుండా వాడిని ఎవరో వేసారు, మనకి ఫస్ట్ ప్లేస్ ఇచ్చారు. థ్యాంక్ యూ. ఇక్కడ ఇటు బాగుంటుంది, జంప్ చేయొచ్చు కానీ దానివల్లే ల్యాగ్ అయిపోద్ది గేమ్. ఇక్కడ వచ్చేసాడే, ఇక్కడ నాకేం కనబడట్లేదు. బూస్టర్లు కూడా ఉండవు ఇక్కడ, మెయిన్ అది ప్రాబ్లం. ఫస్ట్ ప్లేస్ మనమే. సో ఫైనల్ రేస్ ఇది. ఫైనల్ రేస్లో ఫస్ట్ రౌండ్ మనమే ఫస్ట్ కంప్లీట్ చేస్తాం. ఓకే, ఫైనల్ రేస్లో సెకండ్ రౌండ్ స్టార్ట్ అయింది ఇందాక. సెకండ్ రౌండ్లో కూడా మనమే ఫస్ట్ ఉన్నాం, ఫస్టే ఉండాలి కూడా. అయ్యో
మంచి టైంలో వస్తాయి, కానీ మనం సేఫే చాలా వరకు. ఇక్కడ మీరు చూసినట్లయితే ఇది మ్యాప్లో మన అనిమల్ చాలా దూరంలోనే ఉన్నారు అనుకునే లోపలే వస్తున్నారో రావట్లేదు తెలియట్లేదే. కానీ పర్లేదు, మన అనిమల్ దూరంలోనే ఉన్నారు వాళ్ళందరూ. సో ఫైనల్ రేసెస్ సెకండ్ రౌండ్ అబ్బా వేసారు, వచ్చేస్తున్నారు. రండి బాబు, ఈసారి వీటినే ట్రై చేద్దాం కాయిన్స్ కలెక్ట్ చేయడానికి. అయ్యో కుదరలా. ఓకే, అయ్యో వచ్చేసారు దగ్గరకు వచ్చేసారు. ఓకే, ఫైనల్ రేస్లో సెకండ్ రౌండ్ మనమే ఫస్ట్ కంప్లీట్ చేసాం, కానీ లాస్ట్ రౌండ్లో కొద్దిగా భయం వస్తుంది, ఎందుకంటే మొత్తం స్కోర్ దీన్ని బట్టే. ఇంకా దెబ్బకి మ్యూజిక్ కూడా మారిపోయింది. మా అమ్మలు దూరంలో కాకపోతే ఎందుకో తెలియదు, కొద్దిగా భయం ఇక్కడ. అబ్బా, ఇవన్నీ ఉంటాయి. ఎట్లయినా ఫస్ట్ రావాలి. లాస్ట్ టైం నేను అప్లోడ్ చేసిన వీడియోలో మనం సెకండ్ ప్లేస్ వచ్చాము టోటల్ స్కోర్. సో టోటల్ స్కోర్ 80% మనం ఫస్ట్ ఉంటుంది. అసలు ఎటువంటి ఛాన్స్ ఇవ్వకూడదు ఎవరికి. ఓకే, ఒక కాయిన్ కలెక్ట్ చేసాం, ఇంకొకటి కూడా కలెక్ట్ చేసాం. అమ్మ కొద్దిగా ప్రశాంతంగా ఉంది, దగ్గరకు వచ్చేసాం. ప్లస్ మీరు మ్యాప్లో చూసినట్లయితే మన అనిమల్ చాలా దూరంలో ఉన్నారు. సో ఎస్, మనమే విన్. ఎస్, ఫైనల్ రేస్లో కూడా 3 రౌండ్స్ మనమే ఫస్ట్ కంప్లీట్ చేసాం. సో అన్ని రేసెస్లో మనమే ఫస్ట్ వచ్చాం కాబట్టి ఎటువంటి భయం లేకుండా ఫైనల్ స్కోర్ చూడొచ్చు. సో రిజల్ట్ చూద్దాం, మనమే ఫస్ట్, ఇంకా ఏ డౌట్ లేదు దాంట్లో. ఎస్, టోటల్ 60 కాయిన్స్ అంట, 650. ఓకే, సో ఈ రేస్లో మనం ఫస్ట్ వచ్చాం. సో ఫ్రెండ్స్, I hope you like this video. If you like this video, please do like, share and subscribe my channel AK Unboxing and Experiments. Thank you for watching.